สังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง สาธุชนท่านผู้ฟัง รายก๋านนี้ออกอากาศอยู่หลายลักษณะ ลักษณะแรกเป๋นรายก๋านสด ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ทุกวันอังคารในช่วงเวลาตี 4 จ๋นเถิงตี 5 ช่วงนึ่ง แล้วก็ตี 5 ไปจ๋นเถิง 7 โมงช่วงนึ่ง ลักษณะตี้สอง ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน และสถานีวิทยุของวัดฝายหิน เป๋นรายก๋านสดเหมือนกั๋นทุกวันอังคารนะ ตี 4 จ๋นเถิงตี 5 แล้วก็ตี 5 ไปจ๋นเถิง 7 โมงแม่เจ๊า แถมลักษณะนึ่งเป๋นเทปบันทึกเสียง เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ อันนี้เอาไปออกอากาศทุกวันอังคารในช่วงเวลาแม่เจ๊า 9 โมงจ๋นเถิง 11 โมงแม่เจ๊า แล้วก็บันทึกเสียงเอาไปทำเป๋นวิดีโอ เอาไปออกอากาศ เอาไปออกผ่านตางยูทูบของพระสาธิต ธีระปัญโญ ในเฟซบุ๊กของอาตมาภาพนะ พระสาธิต ธีระปัญโญ รวมไปจ๋นเถิงเอาไปออกผ่านตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางตังหลังนี้ท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลังได้ รวมไปจ๋นเถิงคัดลอกลิงก์นะ แชร์ลิงก์ เอาไปส่งหื้อกับญาติธรรมปี้น้องลูกหลาน หื้อได้ติดต๋ามรับฟังกั๋นได้แถมตวย สาธุชนท่านผู้ฟัง เบื้องต้นต้องขออภัยกับความคุกคักของก๋านจัดรายก๋าน เพราะว่าสายสมอลทอล์กนะ หรือสายหูฟังเนี่ยมันบ่ดี ซื้อมาใหม่ท่านผู้ฟังนะ บ่กี่วันตี้ผ่านมาเนี่ย อันเก่ามันหลุนะ หูฟังมันได้ยินข้างเดียว ก็เลยไปซื้ออันใหม่มา ก็ไปซื้อร้านในตลาดนะ ต๋อนแรกอะนะ ซื้อมาแล้วก็ใจ๊ได้ 3 วัน อันหลุแหม หลุแหม อันนั้นถ้าจะบ่มีคุณภาพ แต่อันก่อนน่ะนะ โอ้ คุณภาพดี แต่มันก็อยู่กับเฮาเมินนานตันเป้า จ๋นกระทั่งตี้ว่า ใจ๊จ๋นมันหลุมันพังไป แล้วก็อันตี้สองเนี่ยซื้อมาบ่เมินบ่นานสักหน่อย ใจ๊ได้ 3 วันก็หลุแถม ตกลงตัดสินใจ๋ไปซื้อมาใหม่แถมอันนึ่งนะ อันตี้ใจ๊ปัจจุบันเนี่ยซื้อมาได้สัก 2-3 วันนี่ละก้า ปรากฏว่านะ เสียงอู้ตี้เฮาอู้ออกไปเนี่ย มันบ่ค่อยดี เปิ้นบ่ค่อยได้ยินนะ ต๋อนนี้ก็เลยถอดเอาออกหื้อหมดหื้อเสี้ยง ตะกี้กะว่าจะก๋ำนะ โทรศัพท์อู้อยู่หั้นน่ะนะ แต่ว่ามันมีสายไมค์ตี้เอาไว้อัดเสียงนะ ปกติจัดรายก๋านเนี่ยจะอัดเสียงไว้ในคอมพิวเตอร์ แล้วก็ใจ๊ไมค์ตั๋วนึ่งนะ ซื้อมาต่างหาก เอาเสียบไว้ตี้อันโน้ตบุ๊ก เวลาอู้ไปก็อัดเสียงไป ส่วนตี้อันโทรศัพท์ออกวิทยุนี้ก็ใจ๊สมอลทอล์กไป กับบ่ได้อัดวันนี้นะฮะ บ่ได้บันทึกเสียง แล้วก็เอาสายไมค์นั้นเนี่ย มาเสียบกับโทรศัพท์ออกอากาศ คืออู้ได้นะ แต่ฟังบ่ได้ยิน ต๋อนนี้นะ บ่ได้ยินนะฮะ บ่ได้ยินอันว่าเสียงก้อย เสียงเบา เสียงหยังอย่างใดเนาะ บ่ได้ยิน กึ๊ดว่าน่าจะใจ๊ได้อยู่นะ ถ้าหากว่าใจ๊บ่ได้ เดี๋ยวท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นคงจะตั๊กมา ถ้าพระอาจ๋ารย์เมตต๋าจะตั๊กมานะ เช็คสัญญาณหรือบอกกล่าว แจ้งสัญญาณหื้อผมทราบเนี่ย ก็เมตต๋าพระอาจ๋ารย์ อันแจ้งมาตางอันแชทของอันเฟซบุ๊กเนาะ มันจะได้หัน มันจะได้ยินกั๋นนะฮะ ท่านผู้ฟัง อู้เถิงเรื่องของสายสมอลทอล์ก มันมีข้อคิดนะ มันมีคติธรรมหลายอย่างนะ วันนี้จะอู้เรื่องเนี้ย เอาเรื่องนี้มาเป๋นเหตุเนาะ มาปรารภเหตุ สายสมอลทอล์กสายแรก นะ ใจ๊มาเมินนานแล้วก็ดีขนาดนะ เสียงชัดนะ ถ้าฟังเสียงจากโทรศัพท์นะ เอามาเสียบหูฟังเนี่ย โอ้ มันชัด มันดี แล้วก็แหมอันนึ่งก็คือ ถ้าหากว่าเฮาอู้ไปเนี่ย บันทึกเสียงไว้เนี่ย โอ้ มันชัด ก็ใจ๊มาเมินนานตานเปล่า เสร็จแล้วก็มันบ่ได้ยินข้างนึ่ง แสดงว่ามันหลุละนะ ก็จ๋ำเป๋นต้องเปลี่ยน ก็ซื้ออันใหม่มา ใจ๊ได้ 3 วัน อย่างแรกตี้มันหลุก็คือว่า ไอ้ตรงตั๊ดตี้ไมค์เนี่ย มันผ่าเกิ่ง ภาษาลำปางเปิ้นฮ้องว่า วะเขิบ มันแบ่งออกเป๋นคนละเผิกเลยนะ ผ่าครึ่งเนี่ยเนาะ ถ้าอู้เป๋นภาษาภาคกลางนี่นะ ถ้าเป๋นภาษาบ้านลำปาง ปี้น้องลำปางเปิ้นก็ฮ้องว่า วะเขิบเนี่ยนะ วะเขิบคือผ่าครึ่งนะ ทีนี้ท่านผู้ฟัง อันเมื่อมันผ่าครึ่งเนี่ย มันก็ใจ๊บ่ได้อะนะ นอกจากผ่าครึ่งแล้วแหมสักกำนึ่งนะ แหมสักกำนึ่ง ก็นำไปสู่ในส่วนของตั๊ดตี้หูฟังนะ หูฟังก็บิออกนะ ซื้อมาได้ 3 วันน่ะดะ ใจ๊บ่ได้สักอย่าง อันนั้นซ้ำหลุนักกว่าเก่านะ ก็เลยมาซื้ออันใหม่ ซื้ออันใหม่เสียงก็ใจ๊ได้อยู่ แต่ปรากฏว่าไมค์ตี้อู้เนี่ยบ่ค่อยได้ยิน เรื่องนี้นะ มันตกอยู่ในกฎของสัจธรรม ท่านผู้ฟัง ทั้งหลายทั้งปวงบนโลกนี้ ถ้าเฮาเฮียนฮู้ทำความเข้าใจ๋เนาะ มีก๋านเกิดขึ้น มีก๋านตั้งอยู่ มีก๋านดับไปเป๋นธรรมดา จะเกิดขึ้นจ๊า เกิดขึ้นเร็ว ท้ายตี้สุดก็ตั้งอยู่ จะตั้งอยู่เมินบ่เมิน ท้ายตี้สุดก็ดับไป นี่เป๋นสัจธรรม ด้วยความตี้เฮียนฮู้เรื่องเนี้ยมาตลอดชีวิตของก๋านได้มาบวชมาสาเป๋นตุ๊เจ้าพระสงฆ์ ท่านผู้ฟัง ก็เข้าใจ๋ ก็เลยทำใจ๋ได้ ครัวหมู่นี้นะ พุทธเจ้าพระองค์ตรัสสอนหื้อเฮาทำความฮู้สึกว่า มีเหมือนกับบ่มีนั่นน่ะนะ ได้เหมือนกับบ่ได้ ครอบครองเหมือนกับไม่ครอบครอง มีเหมือนไม่มี ได้เหมือนไม่ได้ ครอบครองเหมือนไม่ครอบครอง ไม่ประยุกต์สิ่งทั้งผองเป๋นของฉัน อันนี้เป๋นธรรมะตี้ได้จากครัวหลุนี่นะ นะ ได้จากครัวหลุนี่ก็คือ หื้อเฮาทำความฮู้สึกว่า มีเหมือนบ่มี ได้เหมือนบ่ได้นะ ครอบครองเหมือนไม่ครอบครอง ไม่ประยุกต์สิ่งทั้งผองเป๋นของฉัน ไม่ประยุกต์สิ่งทั้งผองเป๋นของฉัน คือมันเป๋นของมันอย่างอี้ ภาษาหลวงพ่อพุทธทาสเปิ้นจะใจ๊กำว่าตถตา คือมันเป๋นเช่นนั้นเอง มันเป๋นอย่างเงี้ย เข้าใจ๋มันนะ บางอย่างเกิดขึ้น แล้วก็ตั้งอยู่เมิน แล้วก็ดับไป กว่าจะดับไปนี่ใจ๊เวลาเมินมาก แต่บางอย่างเกิดขึ้นตั้งอยู่ดับไปเร็วมากนะ เหมือนสายสมอลทอล์กนี้ อันแรกเกิดขึ้นละ ได้มาละ ได้มาละ เกิดขึ้น ตั้งอยู่ โอ้ อยู่กับเฮาจั๊ดเมินเนี่ยนะ อยู่กับเฮาจั๊ดเมิน แล้วท้ายตี้สุดก็ดับไป อันนี้ปอใจ๋ ถ้าเป๋นคน ท่านผู้ฟัง ก็ต๋ายยามเฒ่าอี้เนาะ นะ เสียชีวิตยามเฒ่า เกิดขึ้นมาใจ๊ชีวิตบนโลก อายุ 70 สมมุติอายุ 70 ปี๋ ก็เสียชีวิตไป มันก็บ่ได้เป๋นเรื่องตี้จะน่าเสียใจ๋อะหยังนักหนาจารี เพราะว่าต๋ายในวัยอันสมควรนี่เนาะ นะ ลูกหลานตานเต้าก็ทำใจ๋ได้ ก็บอกว่า เออ เถิงเวลา เถิงวัยเปิ้นแล้ว เอี้ย นะ แหมอันนึ่ง เกิดขึ้นได้อายุบ่เถิง 20 ปี๋นะ อายุ 10 ป๋าย อายุ 10 ปี๋ ต๋าย อันนี้ก็เป๋นสัจธรรมและเป๋นธรรมชาติ เพราะว่าบ่ว่าหนุ่มว่าเฒ่าก็ตึงต๋าย ตึงหมดตึงเสี้ยง แต่ว่าท่านผู้ฟัง มันหลายคนก็ทำใจ๋บ่ได้ว่า เออ มันเร็วล้ำไปได้นะ มันเร็วล้ำไป อ๋อ ท่านอาจารย์พระครูสมุวิสุวัฒน์ เมตต๋าส่งลิงก์ในไลฟ์สดของวัดฝายหินมาหื้อในช่องแชทของเฟซบุ๊ก บอกว่าเสียงชัดเจนเน่อ กราบขอบพระคุณท่านอาจารย์พระครูสมุวิสุวัฒน์นะครับ อันอย่างตี้ว่าเนี่ยท่านผู้ฟัง ต๋ายในวัยหนุ่มก็มันบ่น่าต๋ายเนี่ยนะ บ่น่าเสียใจ๋สักหน้อย นี่เป๋นสัจธรรม มันมีอันนึ่งตี้เฮาหันได้ชัดว่า จะหนุ่มก็ต๋าย จะเฒ่าก็ต๋าย อู้เถิงเรื่องความต๋าย ท่านผู้ฟัง มีเรื่องเล่า แล้วก็เกี่ยวโยงเชื่อมโยงกั๋น หลายวันก่อนไปเตสน์งานศพป้อของลูกศิษย์นะ เป๋นละอ่อนนะ ในเครือข่ายสมาชิกเครือข่ายเยาวชนจิตอาสาธรรมาภิวัฒน์ อาตมาก็ตั้งกลุ่มเนาะ ละอ่อน เอาละอ่อนมาจ้อมกั๋น แล้วก็ตั้งกลุ่มขึ้นมา จื้อว่าเครือข่ายเยาวชนจิตอาสาธรรมาภิวัฒน์ หน้าตี้สำคัญของละอ่อนหมู่นี้ก็คือ มาจ้วยกั๋นเที่ยววัด ก็จิตอาสา ท่านผู้ฟัง เวลาวัดมีก๋านมีงาน เฮากึ๊ดเถิงกลุ่มหนุ่มสาวสมัยแต่ก่อนน่ะ นะ วัดวาอารามมีก๋านมีงานมาฟ้อนเนาะ จ้างฟ้อน ตี้เปิ้นฟ้อนเป๋นก็ฟ้อน ไอ้ตี้แห่ก๋องเป๋นก็แห่ ไอ้ตี้เผี้ยวยกโต๊ะหามเต็นท์จัดเก้าอี้อะหยังต่างๆ เนี่ย โอ้ แต่ก่อนกลุ่มหนุ่มสาวมีพลังนะ เป๋นพลังสำคัญของวัดของวาของศาสนา แต่บ่าเดี่ยวนี้บ่มี บ่ค่อยหันละนะ ต๋ามบ้านนอกคอกนาปอตี้จะมีหันอยู่ แต่ในวอในเวียงนี่บ่มีแล้วนะ อาตมาภาพก็จ้อมฮอมละอ่อนหลายหมู่บ้านนะ บ้านสบเติ๋น ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นี่ตั้งอยู่ ตำบลสบปาด บ้านสวนป่าแม่จาง บ้านสบปาด บ้านปงต้นปินนะ ใก้ๆ เนี่ย สามหมู่บ้าน แล้วก็ข้ามไปแหมตำบลนึ่ง อยู่คนฝั่งรถไฟ ถ้าท่านใดตี้เกยมาตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ก็จะหันว่า อันแหมเผิกนึ่ง ตรงข้ามกับตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย มันมีสถานีรถไฟ อันข้ามลายตางรถไฟไปนี้จะเป๋นหมู่บ้านแม่จาง หมู่บ้านขวงม่วง ตำบลนาสัก สองหมู่บ้านนั้นแหมตำบลนึ่งเปิ้นก็มาจ้อมมาฮอมกั๋น ก็มีสมาชิกก็หลายสิบอยู่ ฮิมร้อยอะนะ อัน เวลามีก๋านมีงาน เปิ้นมีกฐิน มีผ้าป่า มีงานนั้นงานนี้ ละอ่อนหมู่นี้ท่านผู้ฟังก็มาจ้วยกั๋นเผี้ยววัดเผี้ยววา ปัดกวาดเช็ดถูดูแล ทำความสะอาด เพราะว่าคนหนุ่มคนก๋ำเนี่ย ยุคนี้จะหาเวลาว่างยากมาก ตี้จะว่างก็คือคนเฒ่า หรือว่าผู้สูงอายุ จะว่าคนเฒ่าก็ผังฮ้ายไปเนาะ ผู้สูงอายุ ผู้สูงอายุนะ แต่ว่าละอ่อนเนี่ย ก็ปอว่างอยู่ แต่ว่าคนวัยกลางคนเนี่ย ก็ต้องไปเซาะว่าหากิ๋น เปิ้นบ่ค่อยมีเวลาอะหยังนักหนาจารี ก็ต้องอาศัยละอ่อนหมู่นี้ท่านผู้ฟัง ก็มาจ้วยกั๋นเนี่ย เฮาก็จ้อมก็ฮอมเปิ้น มีของรางวัลเล็กๆ น้อยๆ กั๋นเนี่ย ตี้ว่าเนี่ย ทุนก๋านศึกษาเนี่ย ตี้จะแจกกั๋นเนี่ย 20 ทุนเนี่ย 40 ทุนเนี่ย ต๋อนนี้เหลือแหมแปดทุนสุดท้ายท่านผู้ฟัง แปดทุนสุดท้าย ท่านใดจะฮ่วมเป๋นเจ้าภาพทุนก๋านศึกษา เปิ้นฮ้องว่าทุนคุณธรรมนะ ทุนละ 500 บาท แจกจ๋ำนวน 40 ทุน สองโรงเรียน โรงเรียนบ้านสบเติ๋นกับโรงเรียนบ้านแม่จาง โรงเรียนบ้านสบเติ๋นนี่ตำบลสบปาด โรงเรียนบ้านแม่จางนี่ตำบลนาสักนะฮะ เดี๋ยวรอครบรอพร้อมก็จะไปแจกกั๋น เป๋นทุนคุณธรรมตี้เชิดชูคนดี โดยเฉพาะคนตี้มีจิตอาสา จิตสำนึกสาธารณะ บ่เน้นคนเก่งนะ เน้นคนดี ก็ละอ่อนนี้ก็มาจ้วยก๋านจ้วยงาน อยู่ในเครือข่าย เอาเวลาญาติโยมคงจะจ๋ำได้อะ ต๋อนตี้เฮามาตอดกฐินทอดผ้าป่า ไปเข้าห้องน้ำของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ก็จะมีละอ่อนอยู่กลุ่มนึ่ง อยู่หน้าห้องน้ำหั้น เวลาโยมเข้าห้องน้ำก็ ถ้ามันเปื้อนเปิ้นก็เจ็ด น้ำหมดเปิ้นก็เติม เปิดน้ำใส่อะ โอ้โต้ คนไปใจ๊กั๋นอึดอึดอึด ละอ่อนก็มาจ่มอยู่นะ บอกว่าคนเฒ่าบางคนนี่หลึกพระอาจ๋ารย์ หนูบอกว่าอันถอดรองเท้าเข้าเน่อ ก็บ่เปลี่ยนรองเท้า ใส่เกิบเข้าไป ผ่อหน้าหนูหมด มันหมดดีวะ ละอ่อนมาเล่าหื้อฟัง แต่หนูก็เยียะใดอะ ก็บ่ฮู้จะเยียะใด หนูก็เจ็ดไปกะ อาจ๋ารย์ก็ใค่หัว ก็ธรรมดานะ คนเฒ่าหลึก เนาะ คนเฒ่าหลึก ละอ่อนก็ใค่หัว ทีนี้ป้อเปิ้นเสียชีวิต เฮาในฐานะเป๋นครูบาอาจ๋ารย์ท่านผู้ฟัง เป๋นละอ่อนประถมนะ อยู่ ป.6 อยู่ลูก นะ เป๋นละอ่อนประถม อยู่ ป.6 อันป้อเปิ้นเสียชีวิต อาตมาภาพ พร้อมกับอันสมาชิกเครือข่ายเยาวชนจิตอาสาธรรมาภิวัฒน์ ฮับเป๋นเจ้าภาพนะ คืนสุดท้ายแล้วก็ไปเตสน์นะ หื้อเปิ้นฟังนะ ไปเตสน์หื้อเปิ้นฟัง หื้อจาวบ้านจาวจองฟังในคืนสุดท้าย ปกติส่วนใหญ่ตี้แถวเนี้ย เปิ้นมีเริ่มเป๋นประเพณีแล้วว่าคืนสุดท้าย นิมนต์พระอาจ๋ารย์สาธิตมาเตสน์นะ เพราะว่าเปิ้นเตสน์บรรยาย ก็ฟังแล้วมันเข้าใจ๋ง่าย มันม่วนตวยอี้เนาะ เฮาก็ไปเตสน์หื้อเปิ้นคืนสุดท้าย เป๋นเจ้าภาพอะหยังทุกอย่างก็ไปเตสน์ เตสน์เรื่องนี้ท่านผู้ฟัง เตสน์เรื่องมรณกถา กำอู้ตี้อู้เถิงเรื่องความต๋าย เวลาอู้เถิงความต๋ายเนี่ย อันนี้อาตมาภาพเล่าหื้อเขาฟังใน เตสน์หื้อเขาฟังนะ ในงานศพว่า เวลาเฮาอู้เถิงความต๋ายเนี่ย เฮามักจะกั๋ว เฮามักจะเศร้าโศกเสียใจ๋ เฮามักจะบ่ม่วนบ่งัน เพราะความต๋ายเป๋นสิ่งตี้ทุกคนบ่ต้องก๋าน เป๋นความสูญเสีย เป๋นเรื่องอวมงคลเนี่ยเนาะ แต่ความต๋ายนี้เฮาจะฮักมันบ่ฮักมัน เฮาจะชอบมันบ่ชอบมัน เฮาอยากจะเจอมัน บ่อยากเจอมัน จะใดเฮาก็ต้องต๋าย เป๋นสัจธรรม แต่ทีนี้พระพุทธศาสนามองความต๋ายอย่างใด อาตมาภาพก็บอกว่า บ่ต้องเอาภาษาบาลีมาอู้ บ่ต้องเอาวิชาก๋านอะหยังมาอู้กั๋นตรงนี้นัก เพราะว่าเวลามันน้อย อาตมาภาพก็เลยอู้ว่าต้องขออภัยกับนักวิชาก๋าน คนตี้ศึกษาธรรมปฏิบัติธรรมมา นะ ตี้บ่เอาเรื่องบาลีมาอู้ตอนนี้ แต่เพื่อหื้อเกิดความเข้าใจ๋ง่ายว่า เมื่อสรุปแล้วเนี่ย ความต๋ายในทัศนคติของพุทธศาสนาก็จะมีอยู่สามมิติสั้นๆ ตี้จริงอาจจะมีนักกว่านี้ แต่ด้วยความตี้เวลามันน้อยนะ สถานก๋ารณ์มันจ๋ำกัด เพราะว่าไปเตสน์ 2 ทุ่ม คนจะมีสมาธิฟังเนี่ยก็บ่เกิน 30 นาทีเป๋นตี้สุด ถ้าหลังจากนั้นไปแล้วก็บ่ม่วนบ่งันละ แล้วบ้านศพเนี่ย มันนอกคอกนาเนี่ยมันก็บ่ใจ้ว่าจะสงบเสงี่ยมนะ แม่ครัวก็เยียะกับข้าวตังหลัง รถเครื่อง รถมอเตอร์ไซค์ก็ขี่ก๋ายไปก๋ายมา คนก็วุ่นวายวุ่นวาย แต่ว่าวันนั้นเปิ้นจัดดี สงบเงียบดี บรรยากาศพร้อมตี้จะฟังธรรม อาตมาภาพก็บอกว่าความต๋ายนั้นมันมีอยู่สามมิติ สามมิติ อันแรกคือความต๋ายเป๋นสิ่งบ่ต๋าย อันนี้คือมิติตี้หนึ่ง ความต๋ายเป๋นสิ่งไม่ต๋าย มิติตี้สองคือความต๋ายเป๋นจุดเริ่มต้น ไม่ใช่จุดสิ้นสุด ความต๋ายเป๋นจุดเริ่มต้น ไม่ใช่จุดสิ้นสุด และสุดท้าย ความต๋ายคือโอกาส ไม่ใช่วิกฤต สามมิตินี้เป๋นมิติตี้อู้เถิงเรื่องความต๋ายในทัศนคติของพุทธศาสนา ในหลายๆ มิติ แต่ว่าเวลามันน้อยก็เลยเอามาอู้แค่สามมุม สามมิตินี้ มีหยังพ่อง ทวนแหมกำนึ่ง นึ่ง ความต๋ายเป๋นสิ่งบ่ต๋าย สอง ความต๋ายเป๋นจุดเริ่มต้น บ่ใจ้จุดจบ สาม ความต๋ายเป๋นโอกาส บ่ใจ้วิกฤต นะ อาตมาภาพก็อู้หรือเตสน์ในตี้หั้นว่า หลายคนก็กึ๊ดตะขิดตะขวงใจ๋ขึ้นมาว่า โห พระอาจ๋ารย์หยังไปอู้จานั้น นะ ว่าความต๋ายเป๋นสิ่งบ่ต๋ายอี้หว่า ความต๋ายเป๋นจุดเริ่มต้น บ่ใจ้จุดจบ ความต๋ายเป๋นโอกาส บ่ใจ้วิกฤต โห บ่ใจ้ก้า อี้เนาะ หลายคนอาจจะค้านขึ้นมาในใจ๋ ฟังแล้วมันทะแม่งทะแม่งนะ อี้นะ แต่อาตมาภาพก็บอกว่า รอฟังก่อน ใจ๋เย็นๆ เปิดใจ๋หื้อกว้างนะ มองลึกนึกไก๋ใจ๋กว้างนะ มองหื้อลึก นึกหื้อไก๋ ทำใจ๋หื้อกว้าง ตั้งจิตตั้งใจ๋ ตั้งสติฟัง เอาอย่างแรก ความต๋ายเป๋นสิ่งไม่ต๋าย คืออะหยัง นี่เนาะ ความต๋ายเป๋นสิ่งบ่ต๋าย ก็คือความต๋ายนั้นมันเป๋นสัจธรรม สิ่งที่ไม่มีวันต๋ายคือความจริงนะ ความจริงคือสิ่งไม่ต๋ายนะ ความจริงคือสิ่งไม่ต๋าย หลายๆ คนก็บอกว่า แต่ถ้าพูดความจริงอาจจะมีสิทธิ์ต๋ายได้ หรือถ้าจะไปเปิดเผยความจริงเนี่ย อาจจะมีสิทธิ์ต๋ายได้ นี่เนาะ เปิ้นว่ากั๋นต่อจากตี้เปิ้นบอกว่าความต๋ายเป๋นสิ่งไม่ต๋ายนะ คือมันเป๋นสัจธรรมอะ จะหนุ่มจะแก่จะเฒ่า วัยไหนเวลาไหน ต๋ายได้หมด อาตมาภาพก็บอกว่าโยมก็จะต๋าย คนหนุ่มก็จะต๋าย คนเฒ่าก็จะต๋าย ตุ๊เจ้าก็จะต๋าย นี่นะ แต่บ่ใจ้ว่าต๋ายต๋อนนี้เตื้อ ยังบ่ต๋ายเตื้อ นี่นะ นี่คือความต๋ายเป๋นสิ่งไม่ต๋าย มันเป๋นสัจจะตี้อยู่กู้โลกนะ เกิดขึ้น ตั้งอยู่ ดับไป นี่เป๋นสัจธรรม เมื่อเป๋นอย่างอี้ เฮาจะเยียะอย่างใดกับมัน ก็ต้อง ความต๋ายเป๋นตุ๊กข์นะ มันเป๋นก๋านพลัดพราก มันเป๋นก๋านสูญเสีย ประสบกับสิ่งที่ไม่เป๋นที่รักที่พอใจ๋นะ พลัดพรากจากสิ่งที่เป๋นที่รักที่พอใจ๋ ปรารถนาสิ่งใดไม่ได้สิ่งนั้น ความต๋ายเป๋นตุ๊กข์ แต่ตุ๊กข์ในทัศนคติของพุทธศาสนา โดยเฉพาะในอริยสัจสี่เนี่ยนะ พระเจ้าหื้อมองว่าตุ๊กข์นั้นมันเป๋นเรื่องธรรมดานะ มันเป๋นอย่างนั้นนะ ทุกขปริญญายะ มีหน้าตี้เข้าไปฮู้ หน้าตี้เฮาคือฮู้ว่ามันเป๋นอย่างนั้น นั่นหมายความว่า มองปัญหาให้เป๋นเรื่องธรรมดา มองความต๋ายหรือว่าความตุ๊กข์เนี่ยมันเป๋นธรรมชาติ เกิดขึ้นตั้งอยู่ดับไป ก็บ่มีใผหนีมันป๊น บ่ว่าคนหนุ่มคนก๋ำ แม้แต่พระพุทธเจ้า องค์เอกอุสูงสุด ผู้เลิศผู้ดีสูงสุด ก็ยังต้องปรินิพพาน ก็คือต๋ายไป แล้วเฮาเป๋นใผยังบ่ต๋าย มันเป๋นเรื่องธรรมดา ความตายเป็นสิ่งไม่ตาย คือไม่มีใครหนีพ้นความตาย ทุกคนต้องต๋ายเหียหมดนะ อันนี้อันแรก เตสน์หื้อเขาฟังว่าความตายเป็นสิ่งไม่ตาย เพราะมันเป็นสัจธรรม ทุกคนต้องต๋าย บ่ว่าหนุ่มว่าแก่ว่าเฒ่า ญิงจาย ตุ๊เจ้าญาติโยม ทีนี้เมื่อความต๋ายเป็นสิ่งบ่ต๋าย มันเป็นสัจธรรม แล้วเฮาจะเยียะอย่างใด ก็เข้าใจ๋มันว่ามันเป็นเรื่องธรรมดา มันเป็นเรื่องปกติ ยอมรับมัน เข้าไปฮู้มัน เข้าไปฮู้มัน ยอมรับมัน เหมือนกับว่าอยู่กับปัญหาโดยตี้บ่เป๋นปัญหา เพราะเข้าใจ๋ปัญหา อยู่กับตุ๊กข์โดยตี้บ่ตุ๊กข์ เพราะเข้าใจ๋ตุ๊กข์ เหมือนดอกบัวตี้เกิดจากใบ เกิดจากขี้เปอะโคลนตม แต่บ่ติดขี้เปอะโคลนตมนะ เหมือนกับคนตี้อยู่บนโลกตี้เต๋มไปด้วยความตุ๊กข์ ก๋านต๋ายก็เป๋นสาเหตุของความตุ๊กข์อันนึ่ง เพราะมันเป๋นก๋านพลัดพราก แต่เฮาบ่ตุ๊กข์ เพราะเฮาเข้าใจ๋มันนะ อันนี้คือความตายเป็นสิ่งไม่ตาย ข้อที่สอง ความตายเป็นจุดเริ่มต้น ไม่ใช่จุดสิ้นสุด เยียะหยังถึงว่าอย่างนั้นท่านผู้ฟัง คือหลายคนก็อู้ว่า เออ เปิ้นต๋ายไปแล้วก็จบไปละ หมดไปละ สบายไปแล้ว เปิ้นไปดี อี้เนาะ สิ้นบุญไปละ คนอยู่เฮาเนี่ยจะต้องตุ๊กข์ต่อไป เฮาจะต้องลำบากต่อไป จะต้องเป๋นปัญหาต่อไป จะต้องต่อสู้ดิ้นรนนะต่อไป ชีวิตไม่สิ้นก็ต้องดิ้นต่อไปนะ เปิ้นว่ากั๋นอย่างนั้น แต่ตี้จริงแล้วมันบ่ใจ้อย่างนั้นท่านผู้ฟัง บ่ใจ้ว่าต๋ายแล้วมันจะป๊น ต๋ายแล้วมันจะจบ มันจะสิ้นนะ เพราะก๋านต๋ายเนี่ยนะ จุติก็คือต๋ายเนี่ย นำไปสู่ก๋านปฏิสนธิคือเกิดใหม่ทันที โดยหลักก๋านพระพุทธศาสนา ถ้าเฮาเฮียนพระอภิธรรม มันมีก๋านเฮียนพระอภิธรรมเนาะ จิตเจตสิกรูปนิพพานเนี่ยนะ พระอภิธรรมปิฎก เฮียนพระอภิธรรม เฮาจะฮู้ว่า โอ้ ต๋ายปุ๊บเนี่ยมันไปเกิดทันทีนะท่านผู้ฟัง ต๋ายปุ๊บเนี่ยไปเกิดทันที บ่ใจ้ว่าบ่ได้ผุดได้เกิดนะ ผุดแล้วเกิดแล้ว จะไปเกิดเป๋นหยังเนี่ยมันก็แล้วแต่จิตดวงสุดท้าย และบุญธรรมกรรมแต่งตี้เยียะมา เพราะฉะนั้นเมื่อต๋ายแล้วก็เริ่มต้นใหม่ แต่ว่าจะเริ่มต้นใหม่หื้อดีเนี่ย คนต๋ายต้องมีต้นทุนดีนะ เหมือนหลวงพ่อวัดร่ำเปิง อาจารย์เจ้าคุณภาวนา บอกว่าต้องอยู่แบบมีบุญ ต๋ายแบบมีทุน อยู่แบบมีบุญ ต๋ายแบบมีทุน เพราะหยัง เพราะว่าเมื่อเฮาต๋ายแล้วปุ๊บ ถ้าเฮามีทุนดีก็คือทำบุญไว้เนาะ จิตใจ๋เป๋นกุศล มีทุนดีก็ไปเกิดในตี้ตี้ดีนะ ระหว่างตี้อยู่เนี่ย ถ้าเฮาทำบุญนักเนี่ย เฮาก็อยู่อย่างมีความสุข เพราะว่าคนจะมีความสุขได้ก็ต้องเป๋นคนมีบุญ เวลาเฮาผ่อใผมีความสุขความเจริญ โดยเฉพาะคนตี้เปิ้นกิ๋นเปิ้นตานอะ เฮาก็จะบอกว่า โอ้ เปิ้นมีบุญต๋า ดูมีความสุขนะ เนี่ยนะ อายุมั่นขวัญยืนเนาะ อย่างเงี้ยนะ อันนี้คืออยู่แบบมีบุญ ต๋ายแบบมีทุน ในทัศนคติของพระพุทธศาสนาท่านผู้ฟัง คนเฮาเมื่อต๋ายแล้วเนี่ยต้องเกิดทันที แต่ทีนี้จะต๋ายเป๋นหยังเนี่ยก็ขึ้นอยู่กับ นึ่ง จิตดวงสุดท้าย ว่าจิตดวงสุดท้าย ก่อนตี้จะต๋ายเนี่ย ก่อนตี้จะดับเนี่ย มันไปสัมผัสอารมณ์ มันสัมผัสความรู้สึก มันซึมซับซึมซาบสิ่งใด ถ้าเป๋นสิ่งตี้เป๋นกุศล แน่นอนมีสุคติภูมิ หรือสุคติโลกสวรรค์เป๋นตี้ตี้มั่น ก็คือไปเกิดในตี้ตี้ดี แต่ถ้าจิตเศร้าหมอง จิตบ่ดี จิตห่วงข้องอาลัย พยาบาท อาฆาต โลภ โมโทสัน เต็มไปด้วยสิ่งเหล่านั้น ขณะนั้นแล้วมันรุนแรงเนี่ย ก็ไปเกิดในทุคติวินิบาตนรกแน่นอน เพราะฉะนั้นจิตดวงสุดท้ายก็ถือว่าเป๋นสิ่งตี้สำคัญ เฮา ด้วยหลักการนี้ท่านผู้ฟัง คนโบราณสมัยแต่ก่อน เวลาคนเปิ้นจะใก้ต๋ายนะ เปิ้นก็เลยนิมนต์ตุ๊เจ้ามาเตสน์ มาทำพิธี เพื่อหื้อคนต๋ายเนี่ยมันสัมผัสกับสิ่งตี้มันเป๋นกุศล เมื่อสัมผัสในสิ่งตี้มันเป๋นกุศลแล้ว หวังว่า ญาติพี่น้องเปิ้นก็หวังว่าจิตดวงสุดท้ายของคนต๋ายเนี่ยมันจะดี เสร็จแล้วก็จะได้ไปเกิดในตี้ตี้ดีนะ แต่มันก็ 50-50 คือจิตของคนใก้ต๋ายเนี่ย มันก็ไปค้นเอาอารมณ์เก่าๆ ตวยมา เปิ้นฮ้องว่า มาคิด มาตึก มาตรอง ถ้าในอดีตตี้ผ่านมา กิ๋นกา ตานกา เข้าวัดเข้าวากา มันก็ยังนึกภาพออก ว่า ไปกิ๋นหั้น ไปตานหั้น ไปตอดผ้าป่าหั้น ไปตอดกฐินนี่ เนี่ย ตี้เปิ้นจะไปจ้วยกั๋นน้ำท่วมเนี่ย ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นอู้เอ่ยกั๋นว่าตี้เวียงสา อำเภอเวียงสา จังหวัดน่านเนาะ อันนี้หื้อส่งก๋ำลังใจ๋ไปหื้อปี้น้องน่านตวยเนาะ หลายพื้นตี้ตี้โดนน้ำท่วมเนี่ย ก็จะไปจ้วยกั๋น และตี้ผ่านมานี่ก็ไปตานเตียนเข้าพรรษา วัดหั้นวัดนี้นะ เนี่ย ต้านผู้ฟัง ถ้าเฮาไปกิ๋นไปตานอี้ปุ๊บ ก่อนต๋ายเฮาก็หลับ ภาพนึกต๋าหันว่านุ่งชุดขาวเต๋มยาบยาบยาบ โอ้ ตุ๊เจ้าพระสงฆ์ไป มีก๋านเตสน์ก๋านบรรยาย หันจ้อฟ้าใบระกา หันวัดหันวา หันพระเจ้าพระจี หันพระเหลือง ถ้าหันอย่างอี้ก่อนต๋าย จิตมันสัมผัสอย่างอี้ก่อนต๋ายเนี่ย รับรองสุคติโลกสวรรค์แน่นอน แต่ถ้าจิตดวงสุดท้ายขมุกขมัว อะหยังบ่ฮู้ หันไปเลอะไปเลยนะ อันนั้นเป๋นทุคติวินิบาตนรกแน่นอน เพราะฉะนั้นจิตดวงสุดท้ายมันสำคัญ ต้านผู้ฟัง ก๋านต๋ายก็เหมือนกั๋น เฮาฮู้วันเกิด เฮาบ่ฮู้วันต๋ายลูก แต่ถ้าไปจับต๋ายต๋อนตี้จิตเป๋นกุศลอยู่ก็เป๋นบุญอะ ไปเกิดในตี้ตี้มันดี แต่ถ้าหากว่าจิตดวงสุดท้ายไปจับในจิตตี้มันเป๋นอกุศล มันก็ไปอยู่ในตี้ตี้มันบ่ดี ครูบาอาจ๋ารย์บ่าเก่า หรือว่าตุ๊เจ้า ต๋นบุญครูบาตังหลายตังปวง สวาตุ๊เจ้าตังหลาย เปิ้นก็บอกว่า ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป เพราะฉะนั้นต้องฮักษาใจ๋หื้อใส บ่หื้อมันขุ่นมัว บ่หื้อมันขุ่นมัว เหมือนตี้อาตมาภาพจั้งอู้บ่อยว่า ต้องฮักษาใจ๋หื้อเฮาหื้อใส เหมือนก๋านท่องคาถาว่า รื่นเริงบันเทิงใจ เป็นกำไรของชีวิต วันไหนที่หงุดหงิดนะ เป็นชีวิตที่ขาดทุน รื่นเริงบันเทิงใจ เป็นกำไรของชีวิต วันไหนที่หงุดหงิด เป็นชีวิตที่ขาดทุน คือทำใจ๋หื้อใสอยู่ตลอดเวลา เมื่อใจ๋ใสแล้ว เฮาก็จะไปเกิดในตี้ตี้มันดี หรือขณะตี้เฮาอยู่เนี่ย เฮาก็จะมีความสุขนะ เพราะใจ๋ใส ชีวิตเฮามันสั้น ต้านผู้ฟัง วันเวลามันเดียว แป๊บๆ ก็วันนึ่ง แป๊บๆ ก็วันนึ่ง แป๊บๆ ก็เดือนนึ่ง แป๊บๆ ก็ปี๋นึ่งแล้ว อันนี้มันตันหยังมาก็จะใก้ออกพรรษาแล้วเนี่ย ค่อนๆ ป๋ายปี๋แล้วเนี่ย ปี๋ใหม่ แต่ว่าวันซืนนี่มันได้เนี่ย จะขึ้นปี๋ใหม่ 64 แหมแล้วเนี่ย นี่คือความเร็วของวันเวลา ระหว่างตี้เวลามันหมุนไปเนี่ย ถ้าจิตใจ๋ของเฮาเศร้าหมองเนี่ย ปี๋ทั้งปี๋ วันทั้งวัน เดือนทั้งเดือน ชั่วโมงทั้งชั่วโมง มันก็มีแต่ความตุ๊กข์ โอ้ ซ้ำถ้าโจคร้าย ถ้าต๋ายขณะนั้นเนี่ย มันก็ไปสู่ทุคติวินิบาตนรกแน่นอน แต่ถ้าจิตใจ๋เป๋นกุศลก็ไปเกิดในสุคติโลกสวรรค์ เพราะฉะนั้นต้องฮักษาใจ๋หื้อใส เพราะใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป ถ้าต๋ายขณะตี้ใจ๋ใสก็ไปเกิดตี้ตี้ดี จะต๋ายในขณะตี้ใจ๋ขุ่นก็ไปเกิดในตี้ตี้มันบ่ดี นี่คือความตายเป็นจุดเริ่มต้น ไม่ใช่จุดสิ้นสุด จะสิ้นสุดความต๋ายก็ต่อเมื่อเฮาบ่ต๋าย จะบ่ต๋ายได้ก็ต้องบ่เกิดนะ บ่เกิดได้ก็คือต้องนิพพาน หลุดพ้นจากกิเลสอาสวะทั้งปวง เข้าใจ๋สัจธรรม หันก๋านเกิดขึ้น ตั้งอยู่ ดับไปชัดเจน นำไปสู่ก๋านปล่อยวางก๋านยึดถือ มันเรียกว่าอุปาทาน จิตใจ๋หลุดพ้นจากก๋านยึดถือ หลุดพ้นจากกิเลส อันนี้คือ เนี่ย ต๋ายแต๊นะ บ่เกิดแต๊เลย นิพพานเนี่ยคือก๋านไม่กลับมาเกิดอีก นิพพานคือก๋านไม่ต๋ายอีก ต๋ายของแต๊ บ่เกิดของแต๊ ต๋อนนี้ถึงจะบ่กลับมาเกิดแหม แต่ถ้าตราบใดตี้เฮายังมีกิเลสอยู่ ท่านผู้ฟัง มันก็เวียนว่ายต๋ายเกิดในวัฏสงสารนี้นะ ต๋ายๆ เกิดๆ อย่างเนี้ย แต่ว่าอย่างตี้ว่านะ ถ้าต๋ายแล้วจิตเป๋นกุศลก็ไปเกิดตี้ดี จิตเป๋นอกุศลไปเกิดในตี้ตี้มันบ่ดี เปิ้นก็เลยบอกว่า ความตายเป็นจุดเริ่มต้น ไม่ใช่จุดสิ้นสุดนะ อันสุดท้าย ความตายเป็นโอกาส ไม่ใช่วิกฤต เนี่ย อย่างเถิงกล่าวอย่างอี้ ท่านผู้ฟัง ก็เป๋นโอกาสตี้คนทั้งหลายทั้งปวงตี้ไปฮ่วมงานบำเพ็ญกุศลศพเนี่ย จะได้ทำจิตทำใจ๋ของตั๋วเองโน้มเข้าไปสู่ดินแดนแห่งธรรม คือไปพิจารณามรณานุสติ ก๋านระลึกนึกเถิงความต๋ายว่า เออ เฮาก็เป๋นอย่างเงี้ย เฮาก็จะต๋ายนะ แล้ววันนี้เนี่ย บ่ใจ้ว่าคนแก่ แต่คนหนุ่ม มันบ่ใจ้เหมือนแต่ก่อนตี้คนแก่จะจูงศพคนหนุ่มเข้าไปเฮี้ยว วันนี้นะ คนหนุ่มก็จูงศพคนแก่เข้าไปเฮี้ยว แล้วคนแก่ก็จูงศพคนหนุ่มเข้าไปเฮี้ยว แต่ว่าในยุคก่อนเนี่ย ก๋านต๋ายตี้ต๋ายโดยอายุน้อยของคนมันบ่ค่อยมี สมัยแต่ก่อนก็คือคนหนุ่มคนก๋ำเนี่ย จูงศพคนแก่เข้าไปเฮี้ยว นะ เพราะว่าต๋ายในวัยอันสมควร แต่บ่าเดี่ยวนี้คนแก่ก็จุงศพละอ่อน วัยรุ่นหนุ่มสาวเข้าไปหิ้ว ทีนี้เมื่อเป๋นอย่างอี้เนี่ย มันก็ทำหื้อเฮาระลึกนึกเถิงว่า เออ เฮาก็ต๋าย เฮาก็จะต้องต๋าย เมื่อเฮาจะต้องต๋ายเนี่ย เฮาก็จะต้องบ่ประมาทมัวเมาในวัยในชีวิต เมื่อบ่ประมาทมัวเมาในวัยในชีวิตก็เร่งทำตั๋วหื้ออยู่ในศีลกิ๋นในธรรม สั่งสมเสบียงบุญไป สร้างบุญเพิ่มเติมบุญต่อ ก่อบุญใหม่ใส่บุญแหม ไปป๋ง ไปสลด ไปสังเวชใจ๋ เนี่ยเหมือนตี้กำกลอนบทนึ่งเปิ้นว่า เมื่อนึกถึงความตายสบายนัก มันตัดรักตัดหลงในสงสาร บรรเทามืดโมหันธ์อันธการ ทำให้หาญหายสะดุ้งไม่ยุ่งใจ นะ เมื่อนึกถึงความตายสบายนัก มันตัดรักตัดหลงในสงสาร บรรเทามืดโมหันธ์อันธการ ทำให้หาญหายสะดุ้งไม่ยุ่งใจ คือมันทำหื้อเฮาป๋งสังเวช ทำหื้อเฮาบ่โลภโมโทสัน บ่ยึดติดถือมั่น เข้าใจ๋สัจธรรมว่าเฮาก็จะต้องเป๋นอย่างอี้ เพราะฉะนั้นเนี่ย เอาวิกฤตนี้มาเป๋นโอกาส นะ เอาวิกฤตนี้มาเป๋นโอกาส เอาความผิดพลาดมาเป๋นก๋านแก้ไข แล้วญาติปี้น้องของคนต๋าย เอาละ บ่ต้องไปโศกเศร้าเสียใจ๋อะหยังนัก ก็เป๋นโอกาสตี้เฮาจะได้ทำบุญ เป๋นโอกาสตี้ปี้น้องก็จะได้ปะหน้าปะต๋ากั๋น ก็ถ้าบ่มีก๋านเป๋นก๋านต๋ายนี่ก็บ่ได้ปะกั๋น บ่ได้มาจ้อมมาฮอม เป๋นโอกาสของคนตังหลายตี้จะได้ทำบุญ จะได้แสดงออกบอกเถิงความมีน้ำใจ๋ต่อกั๋น จะฮู้ว่าใผดีกับเฮา บ่ดีกับเฮา จริงใจ๋กับเฮา บ่จริงใจ๋กับเฮา ก็ต๋อนวิกฤตเนี่ย ท่านผู้ฟัง ต๋อนเฮาดีอยู่ ต๋อนเฮามีสตางค์ ต๋อนเฮาบ่เป๋นหยัง ต๋อนเฮามั่งคั่งร่ำรวย มีบุญมาวาสนาส่งเนี่ย มันตึงดีหมดอะนะ แต่พออันบ่มีบุญญาวาสนา บ่มียามตุ๊กข์ยามโศกเนี่ย มันตึงบ่ดี สมัยแต่ก่อนมีต๋ำแหน่งเป๋นป้อหลวง เป๋นกำนัน เป๋น สอ บต เป๋น สท โอ้โธ่ มีคนนับหน้าถือต๋าต๋อนสมัยตี้ยังมีสตางค์อี้เนาะ มีต๋ำแหน่งแห่งหน เป๋นข้าราชก๋าน เป๋นนั่นเป๋นนี่ แต่บ่ากองเกษียณมาแล้ว บ่ากองหมดวาระมาแล้ว ก็ตึงบ่ค่อยมีใผเนี่ย เฮาจะฮู้ว่าใผฮักบ่ฮัก ใผดีกับเฮา บ่ดีกับเฮา จริงใจ๋กับเฮา บ่จริงใจ๋ ก็ต๋อนตี้เฮาวิกฤตเนี่ย อย่างตี้เปิ้นว่าน่ะ เมื่อมั่งมีมากมายมิตรหมายมอง เมื่อมัวหมองมิตรมองเหมือนหมูหมา เมื่อไม่มีมิตรเมินไม่มองมา เมื่อมอดม้วยหมูหมาไม่มามอง ยามรวยตวยกั๋นเป๋นปุ๊ก เปิ้นว่าอย่างนั้นนะ ยามตุ๊กข์บ่มีสักคน ยามรวยตวยก้นเป๋นปุ๊ก ยามตุ๊กข์ตึงบ่มีสักคน เปิ้นว่าอย่างนั้น ก็หันน่ะ เฮาจะได้หัน วิกฤตนี่มันเป๋นโอกาส ความต๋ายมันเป๋นโอกาส โอกาสตี้เฮาจะได้ไปป๋งสังเวช ระลึกนึกเถิงความต๋าย นำไปสู่ความบ่ประมาทมัวเมาในวัยในชีวิต เฮ่งกิ๋นเฮ่งตาน อยู่ในศีลกิ๋นในธรรม อันแรกไปเตือนตั๋วเก่า ไปผ่อไปหันความจริงของโลกและชีวิตว่าความต๋าย ทุกคนต้องต๋ายนะ เพราะฉะนั้นต๋อนตี้ยังบ่ต๋ายเตื้อ ยังมีชีวิตอยู่ก็กิ๋นไปตานไป อันตี้สอง ได้หันน้ำจิตน้ำใจ๋ของคน ว่าใผหยิบยื่นอะหยังหื้อพ่อง ใผยื่นมือมาจ้วยพ่อง ใผปฏิเสธ เฮาจะได้หันได้ฮู้ ได้หันธาตุแท้ของคน ได้หันอะหยังหลายอย่าง หลายอย่าง นี่มันเป๋นโอกาสตี้เฮาได้เฮียนฮู้ ได้อย่างหลายอย่าง ได้ทำบุญสุนตาน ได้ปะกั๋น ได้หยังกั๋นไป เนี่ยคือความต๋ายเป๋นโอกาส ไม่ใช่วิกฤตนะ ความต๋ายเป๋นโอกาส ไม่ใช่วิกฤต เพราะฉะนั้นท่านผู้ฟัง อันนี้คือสิ่งตี้เอาไปเตสน์ในบ้านศพคืนนั้น ของป้อละอ่อน อายุ 58 ปี๋ เสร็จแล้วก็สรุปว่า ความต๋ายมีอยู่สามมิติเน่อ หนึ่ง นะ ความต๋ายเป๋นเรื่องของอันโอกาส บ่ใจ้วิกฤตนะ อันแรกเนาะ ความต๋ายเป๋นโอกาส ไม่ใช่วิกฤต อันตี้สองคือ ความต๋ายเป๋นสิ่งไม่ต๋าย อันตี้สามคือความต๋ายเป๋นจุดเริ่มต้น บ่ใจ้จุดสิ้นสุด แต่ถ้าจะเรียงหื้อมันถูก เป๋นอย่าง เป๋นอย่างก็คือ ความต๋ายเป๋นสิ่งไม่ต๋าย ความต๋ายเป๋นจุดเริ่มต้น บ่ใจ้จุดสิ้นสุด ความต๋ายเป๋นโอกาส บ่ใจ้วิกฤต เสร็จแล้วก็เตสน์กลับไปตี้วัด บ่ากองกลับวัดประมาณสัก 4 ทุ่ม เข้าห้องน้ำห้องต้าหยังเรียบร้อย จะจ๋ำวัด เพราะว่าทุกเช้าก็จะทำวัตรสวดมนต์เช้า ต้องตื่นเจ๊าตึงวันตึงวัน ก็ต้องหลับเจ๊านะ แต่เจ๊าของอาตมาภาพนี่ก็ 4 ทุ่มเกิ่ง ก็จะเคลียร์อย่างแต่ละเรื่องแต่ละอย่างเนาะ ต๋อนเจ๊าก็ต้องตี 4 เกิ่งต้องตื่นแล้ว ตี 5 ทำวัตรสวดมนต์อย่างเงี้ย ในช่วงนี้สามเณรมาเฮียนหนังสือนะ เดี๋ยวตี 5 เนี่ย สามเณรก็จะทำวัตรสวดมนต์กั๋น แต่วันนี้บ่ได้ไปนำเปิ้น ปกติต้องนำทุกวัน แต่ว่าตะคืน หื้อเปิ้นได้มาสมาทานศีล อู้เอ่ยกับเปิ้น ตี้จริงต้องสมาทานศีลวันแรก ก็คือเปิ้นมาวันตี้ 23 คืนวันตี้ 23 เนี่ย 1 ทุ่มก็จะต้องทำวัตรสวดมนต์เย็นนะ มีวันเดียววันแรกตี้มาเนี่ย ทำวัตรเย็นเนี่ยนะ ก็จะอู้จะเอ่ย จะบอกกล่าวแล้วเปิ้น หื้อเปิ้นสมาทานศีล จะหื้อโอวาทอย่างต่างๆ สั่งสอนแนะนำเปิ้น หื้อก๋ำลังใจ๋เปิ้นเวลามาฮ่ำมาเฮียนอี้เนาะ แต่วันตี้ 23 นั้นมัน เปิ้นต้องทำงาน เพราะว่าน้ำท่วมท่านผู้ฟัง แล้วเอาขี้เหื้อ เอากิ่งไม้ เอาผักบุ้งกาผักอะหยังบ่ฮู้ โอ้ย มาปิดสะพานจ๋นน้ำผ่านบ่ได้ ทะลุถนนปุดนะ แล้วก็ถ้าขืนป่อยไว้อย่างอี้เนี่ย ถ้ามาแหมรอบนึ่งเนี่ย สะพานถ้าจะลุอี้เนาะ อันฉันเพลเรียบร้อยแล้ว เปิ้นก็ลงลุยกั๋นนะ ลงลุยกั๋น เอาขี้เหื้อออกจากสะพาน เปิ้นเพลียนะ เพลียเปิ้นก็เลยบอกว่า เอาละ ทำวัตรเย็นก็เฮายกไว้แหมวันนึ่ง เฮาก็มาทำวันตะวานี้เนาะ คือวันตี้ 24 นี่นะ วันนี้ก็เลยบอกหื้อเปิ้น ตะวาแม่แลงก็บอกหื้อเปิ้นว่า วันพรุ่งนี้พระอาจารย์จัดรายการวิทยุเน่อ ขอหื้อสามเณรนำกั๋นไป ก็แต่งตั้งหัวหน้านำไปอย่างนั้นอี้นะ จัดก๋านไป ฉันเจ๊าก็ว่ากั๋นไปเลย ว่าพระอาจารย์จะเสร็จแหมกำก็ปู๊นเน่อ 7 โมงนี่นะครับ อันเตรียมตั๋วทำวัตรสวดมนต์อย่างเรียบร้อย หื้อบอกหื้อเณร ทีนี้ต๋อนนี้ก็จะเข้าจ๋ำวัตร จะปิดโทรศัพท์ ตั้งนาฬิกาปลุก ปรากฏว่าลูกศิษย์ส่งข้อความมาว่า พระอาจารย์ เนี่ย ทุ่มป๋ายเนี่ย ทุ่มเกิ่งเนี่ย ลูกศิษย์พระอาจารย์เป๋นละอ่อนเยาวชนตี้ไปฝึกงานอยู่ตี้อันในตั๋วเมืองอะ ตั๋วอำเภอแม่เมาะเนี่ย ถูกรถจนคนนึ่งต๋ายกาตี้ คนนึ่งเจ็บนะ เฮาก็กึ๊ดย้อนไปว่า เออ ตี้เฮาสอนเฮาเตสน์ไปเนี่ย มันชัดเจน แต่นี่คือสัจธรรม ตะกี้เฮาไปเตสน์หื้อศพคนอายุนัก 58 แต่ต๋อนนี้ลูกศิษย์เฮาอายุ 17 18 ปี๋ เสียชีวิตกะทันหัน เหมือนสายสมอลทอล์ก ซื้อมา อันนึ่งก็ใจ๊ได้เมิน อันนึ่งก็ใจ๊ได้กำเดียว ความต๋ายมันอยู่ในเสี้ยววินาทีของชีวิตแต๊ เนี่ย ถ้าคนเฮาประมาทมัวเมาในชีวิตเนี่ย ต๋ายจับจิตตี้เป๋นอกุศลมันก็ลำบาก ก็เลยสลดสังเวชใจ๋ว่า เออ น่าเอ็นดู เสร็จแล้วก็ไปจ้วยเปิ้นปลงศพปลงหยัง ดูแลหยังละอ่อน ลูกศิษย์ลูกหาไป นี่ต๋ายในวัยหนุ่มเหรอ แต่ความต๋ายเป๋นสิ่งไม่ต๋าย ความต๋ายเป๋นจุดเริ่มต้น บ่ใจ้จุดสิ้นสุด ความต๋ายเป๋นวิกฤตนะ บ่ใจ้ ความต๋ายเป๋นโอกาส บ่ใจ้วิกฤต ก็ไปเตสน์ศพนี้แหมกำนึ่ง ก็ได้เปรียบเทียบอะ สองอันเนี้ยนะ นึ่งต๋ายเฒ่า นึ่งต๋ายหนุ่ม ต๋ายตวยกั๋นตึงกู้ แต่ว่าความต๋ายบ่ต้องไปใส่ใจ๋มัน มันเป๋นสัจจะ แต่ระหว่างตี้อยู่เนี้ย อย่างเงี้ยจะได้หื้อจิตเป๋นกุศล เหมือนตี้หลวงป้อวัดร่ำเปิง เจ้าวัดวัดร่ำเปิงว่า อยู่แบบมีบุญ ไปแบบมีทุนนะ เฮาจะมีทุนแบบไหน ไปแล้วมีทุนนักก่อ ถ้าทุนนักก็ไปตี้ตี้ดี ทุนน้อยก็ไปตี้ตี้มันบ่ดี อย่างนี้เป๋นต้นเนาะ เอาละท่านผู้ฟัง เหลือบแลผ่อเวลานะ เวลาก็ใก้จะหมดแล้ว เหลือแหมประมาณสัก 10 กว่านาที ต๋อนนี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน หื้อโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น หื้อโทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋น ญาติโยมตี้ฟังอยู่ตางบ้าน สามารถโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋นได้ตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 บ่ฮู้ว่าจะฟังกั๋นนักกั๋นน้อยแค่ไหนนะ เรียนเชิญเจริญพร โทรเข้ามาเนาะ ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋นตี้เบอร์ 064 728 2899 ขณะตี้รอสายจากบรรดาศรัทธาญาติโยมตี้จะโทรเข้ามา ก็ส่งใจ๋ไปหาปี้น้องเมืองน่าน ตี้ได้รับผลกระทบจากน้ำท่วมนะ วิกฤตกั๋นหลายอำเภอหลายตี้หลายตาง โดยเฉพาะอำเภอเวียงสา อันนี้ก็วิกฤตกั๋นอยู่ นี่ส่งใจ๋ไป แล้วก็เดี๋ยวจะหาช่องทางเข้าไปจ้วยเหลือดูแลกั๋นนะ วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สานะครับ ท่านสาธิต เจริญพร อันคุณโยมแนะนำตั๋วหน้อย เตียวครับ จากแม่กลอง เจริญพร คุณโยมแนะนำตั๋วหน้อย พิการสายตาน้องเตียวครับ อ๋อ เจริญพร อันวันนี้มีหยังจะเพิ่มเติมพ่อง ไปสู้กั๋นเมื่อนี้เนาะ วันนี้เนาะ เจริญพร ส สบายดีคุณโยม สบายดีเนาะ สบายดีครับ เสียงอาจ๋ารย์นี่นุ่มขึ้นนะ ใจ๊ไมค์ ใจ๊ไมค์อันอัดเสียงเนี่ย มันก็เลยดีหน่อย อ๋อ เสียงดีขึ้นเนาะ ครับ อยากจะให้พระอาจารย์เอาเรื่องของ เรียกว่าสังขารเนี่ยมาอู้ สังขารร่างกายอย่างนี้เนาะ ครับ ว่ามันเป๋นจะได อ๋อ ได้ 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 เดี๋ยวมีเวลาก็เอาเรื่องนี้มาอู้หื้อฟังเนาะ วันอังคารหน้าครับ ได้ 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 จะเพิ่มเติมเรื่องนี้ในวันอังคารหน้าเนาะ ครับ แล้วก็วันนี้ฟังพระอาจารย์ก็ชัดเจนดีนะ ตอนแรกเนี่ยมันจะก่อยเนาะ อาจารย์เนาะ ไมค์บ่ดีเนาะ ใจ้ ใจ้ สมาร์ททอล์กมันบ่ดี ซื้อมาแต่ว่าวันซืนนี่แหละ อ๋อ ก็เลยต๋อนนี้ก็เลยเอาไมค์อัดเสียงเนี่ยมาใจ๊ แต่บ่ได้ยินเสียงตั๋วเก่านะ อู้ได้อย่างเดียว โอ้ อนุโมทนาบุญเน่อ เอาไว้สาธุกำลังใจอาจารย์นะครับ สุขภาพแข็งแรงนะครับ สาธุ สาธุ อนุโมทนาบุญ อันโยมเบี้ยวนะ ผู้พิการสายต๋าเจียงใหม่ โทรเข้ามาบอกว่าเสียงนุ่มขึ้นแหละ หันก่อ สัญญาณชัดเจนดี ฟังแล้วก็เข้าใจ๋สัจธรรมดี แล้วก็บอกว่าพระอาจารย์ขอเมตต๋า เอาเรื่องสังขาร เรื่องขันธ์ห้า อะหยังนี้มาอู้ในวันอังคารหน้าได้ก่อเนาะ เดี๋ยวถ้าบ่ติดหยังก็จะอู้เรื่องนี้ในวันอังคารหน้าหื้อเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้านะอาจารย์ แม่จันเรือนใส บ้านเวียงป่าก๋าน สันป่าตองเจ้า โอ้ แม่จันเรือนใส เจียงใหม่ สันป่าตองเนาะแม่เนาะ เจ้า เป๋นจะไดพ่องแม่ สัญญาณชัดเจนดีก่อ เจ้า ชัดเจนดีก่อเจ้า โอ้ อนุโมทนา วันนี้มีหยังจะเพิ่มเติมพ่อง ก็พระอาจารย์ไปเอายี่ห้ออันเก่าตี้มันดีนั่นแหละ ใจ๊ ละอ่อนไปซื้อ แล้วมันก็เลือกมาหื้อเฮา บอก มันไปซื้อในห้างกว่า ตุ๊เจ้าก็ไปเตียวบ่ได้นะ เฮาก็อยู่บนรถอะ ก็นึกว่ามันดี เอามาเสียบ โอ้ จัดแปลงเหมือนกั๋นนะ ใจ๊บ่ดี เดี๋ยวต้องไปเซาะผ่อแหมสักกำนึ่ง แต่ธรรมดาเนาะแม่ ธรรมดา นะ ธรรมดา เกิดขึ้นตั้งอยู่ดับไปด่ะ เออ เอามาเป๋นธรรมะเนาะ แม่น แม่น โป่งวางเนี่ยนะ มันก็บ่ตุ๊กข์กับมันอะเนาะแม่เนาะ นะ ถ้าเป๋นคนก็อายุถึง 10 ปี๋ก็ต๋าย แม่นน่ะ นะ เกิดมาปุ๊บก็ต๋ายปั๊บแล้วเนี่ย เป๋นสัจธรรม ธรรมดา เออ เป๋นสัจธรรม อนุโมทนาบุญนะแม่เนาะ ไหว้สาเจ้า สาธุนะ แม่จันเรือนใส เวียงป่าก๋าน สันป่าตอง เจียงใหม่ นะ โทรมาอู้เถิงเรื่องธรรมะตี้ได้จากหูฟังเนี่ย สมาร์ททอล์กเนี่ย อันนี้ต๋ายามหนุ่ม ต๋ายามน้อยนะ มันตันเฒ่าสักกำนี่เนาะ ตี้จริงมันก็คุณภาพมันดีนะ ความเดียวเนี่ย มันเหมือนสมัยแต่ก่อนนะ เดี๋ยวต้องไปดูกำนึ่งว่าเป๋นจะใดไปมานะ แต่มันก็ลำบากตุ๊เจ้าท่านผู้ฟัง จะไปซื้อความหมู่นี้ ว่ามันขายในห้างสรรพสินค้าพู้นล่ะ จะไปขึ้นห้างจะใดเนี่ย เปิ้นก็จะเดือดเฮือด เฮาก็อยู่รถว่ะ ใจ๊คนขับรถไปซื้อ มันก็ต้องทำใจ๋เกิ่งนึ่ง ได้ต๋ามใจ๋เฮาพ่อง บ่ได้ต๋ามใจ๋เฮาพ่อง เพราะหยัง เพราะเฮาบ่ได้ไปซื้อคนเดียวนะ มันก็ต้องยอมฮับ นี่คือตุ๊เจ้านะท่านผู้ฟัง หัวอกของตุ๊เจ้า วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า แม่ฟอง เจียงดอน อ๋อ แม่ฟองนะ อันแจ้ห่มเนาะ แม่ลำปางเนาะ เจ้า สัญญาณชัดเจนดีก่อแม่ เจ้า ชัดเจน เป๋นใดพ่อง อันแม่ฟอง น้ำนองน้ำท่วมมีได้รับผลกระทบพ่องก่อแจ้ห่ม วันนี้มันจะน้ำห้อยมันจะเอาเลย อ๋อ ก็ยังแควนเนาะ ยังดีกว่าตี้อื่นเนาะ แต่มันก็ปอมีน้ำเนาะแม่เนาะ เจ้า สัญญาณชัดเจนเนาะแม่วันนี้ มีหยังจะเพิ่มเติมพ่อง เออ มีหยัง คือได้ลำเดียวอาจารย์ อ๋อ มันยังบ่ได้ผลิตเตื้อลูก เออ รอก๋านผลิต คือมันต้องรอทุน มันมีทุนนักๆ เถิงจะไปหื้อเปิ้นผลิตได้แม่ เออ บ่ใจ้ว่าอันจะไปเยียะได้ง่าย มันต้องรอรวบรวมเสร็จแล้วก็ไปหื้อโรงพิมพ์เปิ้นพิมพ์อี้แน่ อันนี้มันมีเจ้าภาพ มันมีทุนนะ แต่ว่าก็เก็บสะสมไว้หั้นนะ ถ้ามันได้เต้าใดก็เดี๋ยวจะไปพิมพ์แล้วก็จะส่งไปหื้อนะแม่เนาะ อนุโมทนาบุญกับแม่เนาะ ก๋ำลังใจ๋แม่ สาธุ ได้ก๋ำลังใจ๋จัดหนักนะ แม่ฟอง อำเภอแจ้ห่มนะ จังหวัดลำปาง โทรเข้ามาบอกสัญญาณชัดเจนดี ฟังก็ม่วนดี แล้วก็อันติดต๋ามถามเถิงว่าหนังสือธรรมะ หนังสือสวดมนต์ตี้พระอาจ๋ารย์ว่าจะเอามาหื้อนะ ว่าไปตี้ไหนตางใด ก็ต๋อนนี้เนี่ย มันต้องรอทุนเอาไปหื้อเปิ้นพิมพ์นะ แต่ดราฟต์หรือว่าอันเปิ้นฮ้องว่าต้นฉบับมันมีอยู่ละ แต่ว่าเดี๋ยวถ้าจะง่ายตี้สุดก็คืออาจจะปริ้นท์เป๋นเอกสาร แล้วหื้อละอ่อนไปเข้าเล่มง่ายๆ ส่งไปหื้อโยมแม่ก่อนเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ โยมแม่แนะนำตั๋วหน้อย แม่คำนวณ ตำบลเกสร อำเภอเมืองปาน ลำปางเจ้า เจริญพร สัญญาณเป๋นใดพ่องแม่วันนี้ ชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ อันมีหยังจะเพิ่มเติมพ่อง ก็คนเฮานี่มันเหมือนกับกิ๋นใจ๊หยัง ใจ๊สอยหยังกู้อย่างเนาะ เหมือนรถว่านะ ตี้เปิ้นจื้อจับก็จับ จะเป๋นหยังล่ะ บางคนก็เหมือนกั๋นละ บางคนก็อยู่จ๋นเฒ่าจ๋นแก่ บางคนก็อยู่ได้เมินก็ต๋ายเนาะ มันเป๋นสัจธรรมเนาะ แต่ว่าจะจากเร็วจากจ๊ามันก็ต้องจากเนาะ นะ เจ้า แต่ว่าถ้าจากเร็วนี่มันก็ใจ๋หาย เปิ้นว่าอย่างนั้นนะ มันอย่างเงี้ย ซื้อมา 3 วันยังบ่ทันได้หยังกะเตื้อ เอามาจามงานนี้งานแรกก็ลุแล้ว แต่เหมือนกั๋นทุกทีอะเนาะ แม่น แต่ก็ทำใจ๋ได้ว่า เออ มันเป๋นสัจธรรม เฮาก็แก้ไขไปเนาะแม่เนาะ เจ้า ทำใจ๋ได้แล้ว มันก็เป๋นธรรมดา บางอย่างมันก็ใจ๊ได้เมิน บางอย่างมันก็ใจ๊ได้เมิน อย่างชีวิตคนเฮาน่ะ แม่น แต่ก็ งานน่ะ สุขภาพบ่ค่อยดี ก็เป๋นนั่นนี่ก็เป๋นนี่ ก็จะได้เอาคนอื่นไปเนี่ย มันเป๋นหยัง เออ แม่นละ มันเปิ้นฮ้องว่าบุญทำกรรมแต่ง ของใผของมัน มาม่องอั้นอย่างอั้นเนาะแม่เนาะ นะ เจ้า แต่ตี้ดีตี้สุดคือเข้าใจ๋มัน เจ้า เข้าใจ๋มัน ยอมฮับมันเนาะแม่เนาะ เจ้า เจ้า โอ้ อนุโมทนาบุญกับแม่เน้อ เจ้า สาธุ เจริญพรนะ สายนี้มาจากลำปางนะ อำเภอเมืองปานนะ เรียนเชิญเจริญพรนะปี้น้องเน้อ ตี้เบอร์ 064-728-2899 เบอร์ 064-728-2899 พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ท่านอาจารย์ อันโยมแม่แนะนำตั๋วหน้อย แม่จากแม่วางเจ้า อำเภอแม่วาง จังหวัดเชียงใหม่นะ จ๋ำเสียงได้ โอ้ สัญญาณเป๋นใดพ่องแม่วันนี้ โอ้ ดีแต๊ ๆ ชัดเจนดีเนาะ ตุ๊กใจ๋อย่างเนาะ บ่ยากเนาะ แม่นละแม่ ต้อง เดินเพ่นพ่านต๋ามห้างก็ แม่นละ ได้เนาะ เฮาใค่ได้ บางเตื้อยี่ห้อนั้นมาใจ๊ ไปซื้อมันก็เอามาอย่าง ก็ต้องทำใจ๋อะนะ เพราะเฮาบ่ได้ไปเลือกคนเดียว มันบ่ใจ้ตั๋วเฮา เฮาก็ผ่านเปิ้นก็ต้องทำใจ๋ แม่น เป๋นธรรมดา คนตี้เข้าใจ๋ก็มีนะแม่ คนตี้บ่เข้าใจ๋ก็มีนะ เจ้า อนุโมทนาบุญกับแม่เน้อ เจ้า สาธุ สาธุ เจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนัก โยมแม่จากอำเภอแม่วางโทรมา ก็บอกว่า ตุ๊เจ้านี่บ่ใจ้ธรรมดานะ มันบ่ใจ้ว่าอยากจะได้ดังใจ๋กู้เรื่องกู้อย่างเนี่ยนะ แต่มันก็ต้องทำใจ๋เผื่อไว้ เพราะใจ๊เปิ้นไปหรอก เฮาบ่ได้ไปคนเดียวนะ ถ้าไปก็จะเป๋นข่าวมากะนะ โห พระอาจ๋ารย์สาธิตมันจะไปอย่างปู๊นน่ะ ไปเดินแถวอันเซ็นทรัลว่าไอ้เนาะ ก็เฮาบ่ใจ้ไปแอ่ว เฮาไปซื้อครัวตี้เอามาใจ๊ประโยชน์ ไอ้คนตี้มันเข้าใจ๋ก็เข้าใจ๋นะ คนตี้มันบ่เข้าใจ๋มันก็แน่จะโจมตี๋ ตึงวันนี้ก็มีคนก็จะจับจ้องแน่โจมตี๋ตุ๊เจ้านะ มันเป๋นอย่างนั้น สังคมโลกโซเชียลนะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า แม่น้อยขันนัด วัดดอนลูงนะเจ้า ตำบลแม่แลง อำเภอก่อสร้าง จังหวัดลำพูน โอ้ สาธุแม่น้อย วันนี้สัญญาณเป๋นอย่างใดพ่อง วันนี้ชัดเจนดีเจ้า ชัดเจน ฟัง 100.5 เจ้า โอ้ มีหยังจะเพิ่มเติมพ่องแม่น้อย เจ้า วันนี้คนก่อมน้อยเดียว ศีลอร่อยนะเจ้า เจริญพร วันนี้ ดี ได้ยินไก่ขัน ไก่หันตะวันกับเปิ้นเน่อเจ้า วันบ่แน่ บ่แม่แก่เฒ่า วันพุธเจ้าจักหันตะวัน สัตว์อยู่ในโลกต้องต๋ายเหมือนกั๋น ถ้ากรรมมาตันต๋ายแต๊แน่เจ้า เจ้า อันนี้เขาก่ำลังเขียนกั๋นอยู่ เอา อนุโมทนา ได้กลอนธรรมะเรื่องความต๋ายว่ามันเป๋นสัจธรรมเนาะแม่เนาะ นะ สาธุ เจริญพร ต๋ายแต๊แน่นอนนะ บ่ว่าจะเป๋นใผอย่างใด ในฐานะไหนนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาต้านพระครู อันโยมป้อแนะนำตั๋วหน้อย โอ้ พ่อบุญตัน บ้านเจดีย์สามยอด อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเนาะ ป่าซาง ป่าซาง อ๋อ อำเภอป่าซาง จังหวัดละปูน ครับ ขออภัยโยมป้อ น่ะ สัญญาณ ครับ เป๋นใดพ่อง ฟังอยู่ตลอดนะท่านเด้อ โอ้ อนุโมทนา น่ะ สัญญาณชัดเจนนะป้อเนาะ เข้าใจ๋ดี เข้าอกเข้าใจ๋ดีท่าน กำสอนของท่าน โอ้ อนุโมทนา เข้าใจ๋ง่าย เข้าใจ๋ดี ฟังตลอดเน้อ สาธุ ได้ก๋ำลังใจ๋จัดนักป้อ ไปสา สาธุ อนุโมทนา ป้อบุญตัน บ้านเจดีย์สามยอด ป่าซางละปูน บ่ใจ้เวียงป่าเป้านะ ต้องอนุโมทนาบุญกับป้อ อาจจะได้สักสายสองสาย ท่านผู้ฟัง ตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า อันโยมแม่แนะนำตั๋วน้อย อันแม่ฟองคำ ติ๊บแก้ว บ้านห้วยป่าตอง ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเชียงใหม่เจ้า โอ้ สัญญาณ เจ้า ชัดเนาะแม่เนาะ เจ้า มีหยังจะเพิ่มเติมพ่องแม่ มี โอ้ ธรรมะสอนใจ๋ดีเจ้า โอ้ ฟังแล้วม่วนใจ๋ เข้าใจ๋ง่ายเนาะแม่เนาะ ม่วนใจ๋ดี เข้าใจ๋ง่ายเจ้า โอ้ อนุโมทนาบุญเนาะแม่เนาะ มีความสุขเจ้า สาธุ สาธุ อนุโมทนานะ ปี้น้องดอยสะเก็ด สายสุดท้ายนะ คงจะงดฮับสายไว้แต่เพียงเท่านี้ท่านผู้ฟัง เพราะว่าเวลามันจวนจะหมดแล้ว ขณะตี้ก่ำลังรอเวลานะ ตี้มันจะหมดแล้ว ก็ในท้ายของรายก๋านนี้ก็อู้เอิ้นเจิญจวนนะท่านผู้ฟังเนาะ ต๋อนนี้ก่ำลังระดมทุนนะ ไปหื้อละอ่อน เปิ้นฮ้องว่าทุนคุณธรรม ก็ 40 ทุน ทุนละ 500 ต๋อนนี้เหลือแหมแปดทุนได้ ท่านผู้ฟัง หลังจากจบรายก๋าน ถ้าท่านใดจะฮ่วมเป๋น เปิ้นฮ้องว่า ผู้อุปถัมภ์ทุนเนาะ ทุนคุณธรรมเนี่ย ก็เดี๋ยวโทรเข้ามาอู้เอ่ยกั๋นทีหลัง วันนี้อาตมาภาพพระสาธิต ธีรปัญโญ ผู้ดำเนินรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ออกอากาศตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ต้องเอารายก๋านนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณพระเถรานุเถระครูบาอาจ๋ารย์ทุกรูป ตี้มีส่วนเกี่ยวข้องในก๋านเผยแผ่ธรรมตางสถานีวิทยุ อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีตี้ฮับสัญญาณ เอาไปออกอากาศส่งกระจายเสียงหื้อปี้น้องทั้งหลายได้ยินได้ฟังกั๋น อนุโมทนาบุญกับญาติโยมตี้โทรเข้ามา แล้วก็ญาติโยมตี้ติดต๋ามฮับฟัง ท่านตี้โทรเข้ามาแล้วบ่ได้ฮับสาย โทรมาแล้วสายหลุด โทรเข้ามาแล้วบ่ติด ก็ต้องขอสุมาอภัย เฮาจะปะกั๋นแถมช่วงนึ่ง คือตี๋ 4 จ๋นเถิงตี๋ 5 แล้วก็ปะกั๋นแถมกำนึ่ง ก็คือวันอังคาร สองช่วงเวลา ตี๋ 4 จ๋นเถิงตี๋ 5 ตี๋ 5 จ๋นเถิง 7 โมง มีอยู่สองช่วง ท่านใดตี้ตางสถานีเปิ้นฮับช่วงตี๋ 5 จ๋นเถิง 7 โมง ก็ติดต๋ามฮับฟังกั๋นต่อไปแถม วันนี้ต้องเอารายก๋านจากลาไปก่อน สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ